นี่กะ เจริญปอน เจริญพรเจ้า นั่น เจริญพรนั่นของเฮากา เอาของเฮาไปหยังอ่ะ ต้องไหว้สาอีกกะ จ๋า โอ้ ไปจ๋าเนี่ยหยัง ไหว้สาอีกกา ไหว้สาตุ๊ลุงเจ้า โอ้ อยู่ตี้ไหน อยู่หนองหอยนี่เจ้า อ๋อ บ่ได้ยินกะ อ๋อ ได้ยินก่อเดี๋ยวนี้ ฮะ อยู่หนองหอยเจ้า เออ ได้ยินวิทยุก่อ ได้ยินวิทยุ ไหว้สาเจ้า เออ ฟังโทรศัพท์เพ่กา ฟังโทรศัพท์เพ่นา เออ จบข่าวเน่อ นี่ยะ เออ นี่ อีนี่อู้บ่ฮู้เรื่อง อู้กั๋นบ่ฮู้เรื่องแล้ว จะนี่ เออ ไปฮู้เรื่องจะใด ออกครั้งเดียวหันแล้ว วิทยุดังอยู่ก้า แต่ว่าออกครั้งเดียวอะ ระบบบัดสเตอริโออะ เจริญปอน ไหว้สาเจ้า ฟังโทรศัพท์เพ่กา อุ้ย ฟังโทรศัพท์นะ จะไปเมาฟังวิทยุนะ เจ้า เออ ไหว้สา อาจ๋ารย์ ก็เจ้าอยู่น่ะ ก็ยังฟัง ชั่วโมงตี้สองเนี่ย เออ ชั่วโมงตี้สองนี่บ่เป๋นเรื่อง ลุ เจ้า ลุ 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 อ๋อ เอา เอา ดักปิ้ง เจริญปอน ไหว้สาครับ ตุ๊ลุงอภิวัฒน์ วัฒนวิกรม อ๋อ วิวัฒนวิกรม อันนี้ลุงทอนนะ ฮะ ลุงทอนตี้ไหน ลุงทอนแล้วก็ลุงทอนดอยซิวแล้วก็ ต๋อนนั้นก็ลุงดอยซิวไหนอะ ดอยซิวสันกำแปงครับ เฮาก็แต่งบ่ฮู้จักไปอันน่ะกะ ก็ฮู้น่ะกะ เอ้ย ลุงทอนสันกำแปงนะกะ เออ ก็ฮู้น่ะกะ โอ้ย ลุงโทรมาหานะ นี่ลืมได้จะใดเนาะ นั่นน่ะกะ ลืมนะ ลืมจะใดอะ โอ้ วันนี้ออกเนาะ วันนี้วันพัดเนาะ วันพัดนี่ออกแตนตุ๊ลุงยอง อ๋อ ตุ๊ลุงสุเมธมานะ เออ เพราะเปิ้นมาวันปุ๊ดกะ เออ แต๊เนาะ เออ ครูสุเมธนี่วันปุ๊ด แต่ว่านี่ก็บ่ได้ออกสักกำ เออ แต่ว่าบ่ออก แต่ว่าตุ๊ลุงยองออก แต่ว่าตุ๊ลุงยองแตน แต่ว่าไปงานวางศิลาฤกษ์ เออ ค่ะ ยินดีเน่อ อ้าว สาธุ เจริญปอน ฮับแหมสาย ครับ แหมสายสองสาย ป้ออนุวัฒน์กะ ครับ วิทยุนี่ดังอยู่ครับ ยินดี ดังอยู่เนาะ เออ ครับ อ่ะ เป๋นหยัง แต่มันออกข้างเดียวบ่ได้ ครับ มันเป๋น วิทยุดังก็ดีแล้วครับ ดังดี แต่ว่าอันเสียงมันออกข้างเดียวอะ มันเป๋นโมโนอะ มันเป๋นสเตอริโออะ ครับ บ่ฮู้จะโมโนจะโตโตหยังใดก็ขอหื้อได้ฟังก็เสียงก็เปาะเนาะ ครับ ชัดเจนดีแล้วครับ อะหยังเป๋นโมโน อะหยังเป๋นสเตอนี่บ่เข้าใจ๋อะ ขอหื้อมีเสียงออกก็เปาะเนาะ ครับ ไหว้สาครับ บอกแต่เอี้ย ยินดีเน่อ ครับ ไหว้สาครับ อ้าว สายสุดท้าย เออ มันจะได้บอกหื้อโทรนะนี่ เปิ้นโทรมาก็เลยเป๋นหยัง ตกหัวรวดอาบน้ำ เจริญปอน กราบไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปันกา ครับผม แต่ว่าวันซืนบ่ได้ไปตวยตุ๊ลุงสักกำ เออ ก็ไปเป๋นหยังกะ ครับ ไปเป๋นหยัง วันตี้ 26 ก็เลยไปกราบ เออ ท่านครับ แน่ๆ เอาวันตี้ 26 ปุ้น แน่ๆ มา มันแน่นอน 26 ปุ้นก่อนเนาะ ครับผม สาธุ ไปตรงนี้ผมจอดรถไว้แล้ว โอ้ โมทนา ครับผม เอาละ เอาตี้อี้ก่อน ถ้าเปิดสายโทรหากั๋นก็จะมีก็ได้อะ เออ หื้อกำลังใจ๋เน่อ เอาจะโทร ก็เดี๋ยวก็หมู่ตี้เปิ้นรอฟังธรรมะ เปิ้นก็จะตำหนิหัว โอ้ มีก็วางสายอะ บ่มีสาระหยังอะ เออ เฮาก็ไล่หากั๋นกะ ปะกั๋นคนเกิ่งตาง ถ้าเฮาบ่ได้วางสาย เฮาก็บ่ได้ฮู้จักมักเกยกั๋น มันก็เปิ้นจะไปฮ้องว่า ญาติกานัญจะ ว่า วิสาสาปรมาญาติ ความคุ้นเคยนี่เหมือนญาติเนี่ย ถ้าเฮาจะ โอ้ หลับหูหลับต๋าว่าแต่ธรรมะไปเรื่อยๆ เฮาก็บ่ฮู้ว่าวิทยุเฮาไปเถิงไหน คนฟังกลุ่มใด คนเฒ่าบางคนเปิ้นก็ใค่โทร เนี่ย ไลน์หากั๋นคนเกิ่งเนาะ คนตี้อยากจะฟังธรรมะก็ต้องไลน์ใจ๋หา ปั๋นใจ๋หาคนตี้เปิ้นโทร คนตี้โทรก็ปั๋นใจ๋หาคนตี้ฟังธรรมะ มันเถิงจะอยู่ตวยกั๋นได้ ไปเอาใจ๋ตั๋วเก่าว่าคนใดคนนึ่งมันก็บ่ได้ แต่ เอ้า บ่าเดี่ยวนี้เป๋นช่วงพุทธศตวรรษตี้ 25 แน่ จาวพุทธเฮาฮู้สึกว่า โอ้ มีโจคมีลาภ นี่นะ ประเทศตี้คนส่วนใหญ่นับถือจาวพุทธ เป๋นจาวพุทธเนี่ย บางทีก็กึ๊ดไปกึ๊ดมาก็ โอ้ บางทีจั่งมีเรื่องมีราว ระหองระแหงกั๋น ทะเลาะเบาะแว้งกั๋นเนาะ ก็ขอหื้อได้หันหน้าเข้าหากั๋น คนเฮาเวลาหันหลังหื้อกั๋นนี่จะอู้กั๋นบ่ฮู้เรื่อง อย่างญาติโยมเขาอู้กั๋น ลองบินหลังต๋ำใส่กั๋นเนาะ อู้กั๋นบ่ฮู้เรื่องอะ คนจะอู้กั๋นฮู้เรื่องก็ต้องหันหน้าเข้าหากั๋น นะ ศรัทธาญาติโยมต้านตังหลาย ต้านตังหลายคงจะฮู้ว่าเฮามีโจคอะหยัง ก็บ่มีโจคได้อย่างใด ศรัทธาญาติโยม จู่ๆ พระอิฐพระปูนก็สำเร็จเป๋นพระทองคำขึ้นมา อย่างตี้บ่มีใผคาดฝัน แล้วก็บ่ใจ้องค์เดียวนะ ญาติโยมตังหลาย ในกรุงเทพฯ ก็อย่างหลวงพ่อทองคำวัดไตรมิตรเนี่ย หลวงพ่อทองคำวัดนั้นวัดนี้อะ ก็มีกั๋นขึ้นมานักขึ้น เป๋นยุคทอง เนี่ย ตังกรุงเทพฯ กรุงนาปู้น ศรัทธาญาติโยม บ้านนั้นบ้านนี้ วัดนั้นวัดนี้ เปิ้นก็มีศูนย์รวมจิตใจ๋ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธาญาติโยมต้านตังหลาย นะ อันนี้ถือว่าเป๋นความโจคดีของหมู่เฮา เฮาตังหลายพร้อมใจ๋กั๋น ตี้จะไปสร้างความดีในวันพระวันศีลเนาะ เป๋นวันสร้างความดี ปากั๋นเข้าวัดเข้าวา ได้ฟังสถานีวิทยุก็กระตุ้นก๋านทำบุญทำกุศลอะหยัง ญาติโยมเขาเปิดวิทยุฟังเตสน์ฟังธรรม อู้ ละบ่ได้ เถิงเวลาก็ตึงไหลมาแล้ว จึงกั๋นอยู่นี่แล้วเนี่ย วันใดบ่ได้ยินบ่ได้ฟังก็ง่อมใจ๋ นี่ ได้ยินเหียน้อย ได้ฟังเหียน้อยก็ดี เนี่ย อันนี้ก็เป๋นความโจคดีของหมู่เฮาศรัทธาญาติโยมต้านตังหลาย ความโจคดีตั๋วเนี้ยหื้อเฮาฮักษาไว้เน่อ เนาะ ฮักษาไว้หื้ออยู่ในจิตในใจ๋ของเฮาตลอดไป ศรัทธาญาติโยมต้านสาธุชน ความโจคดีตี้เฮาได้เกิดมาเป๋นมนุษย์ ความโจคดีตี้เฮาได้ปบพระพุทธศาสนา เนี่ย ศรัทธาญาติโยม เฮาได้ปะพระพุทธศาสนา เฮาได้ปะกำสอนตางพระพุทธศาสนานี่ เป๋นความโจคดีของเฮา ไปบ่ปอเฮาก็เกิดในผืนแผ่นดินตี้คนประพฤติปฏิบัติธรรมกั๋นนะ เอาลองไปเกิดตี้บ้านเมืองตี้บ่มีก๋านประพฤติปฏิบัติธรรมกั๋นนี่ลอ มันก็ลำบาก ยาก จะไปเซาะทำบุญ จะไปเซาะตานนี่ โอ้ ลำบาก อย่างเฮาตังหลายบ่าเดี่ยวนี้ โอ้ สะดวกสบาย บางทีบางคนก็กึ๊ดว่า เอ๊ะ ตึงวันนี้คนบ่ใค่เข้าวัดนะ ต้านพระครู เยียะใดจะหื้อเขาเข้าวัด โอ้ เฮาจะไปหวัง 100% นี่มันจะบ่ได้เนาะ คะแนนตั๋วเฮาปฏิบัติเหียก็ปอละ คนอื่นอย่างใดก็แล้วแต่เปิ้นนะ เรื่องก๋านเข้าวัดเข้าวานี่บังคับกั๋นบ่ได้นะ ยิ่งเฮาจะไปบอกว่า โอ้ คนหนุ่มคนสาวเขาบ่ใค่เข้าวัด เขาก็เข้าอยู่ แต่จะหื้อเขามายังหมู่เฮา คนเฒ่าคนแก่นี่มันก็ยาก เขาก็ทำมาหากิ๋นเขาแต๊ เถิงวันนี้คนบ่ชอบเข้าวัด บางทีเฮามาพิจารณานะ ยิ่งคนอยู่ในถิ่นเจริญ หมายถึงเจริญตางด้านวัตถุนะ คนในเมือง คนในกรุงเทพฯ กาอะ น้อยคนนี่นะ ญาติโยมตี้จะชอบเข้าวัด แม้ในวันสำคัญตางพุทธศาสนา วันมาฆบูชา วิสาขบูชา ก็ผ่อสีจะบางต๋า ปู๊น ไปแน่นกั๋นอยู่ตี้เวทีคอนเสิร์ตปู๊นแต๊ เออ แทบจะบ่มีตี้นั่งตี้ยืนน่ะ ญาติโยม เนี่ย บางทีมีอะหยังเป๋นแฮงจูงใจ๋เขาเหียสักหน้อย เขาก็หลั่งไหลกั๋นเข้าไป บางทีจะเข้าไปต๋ามร้าน ต๋ามห้าง ต๋ามหยัง อัดกั๋นเข้าไป ประตู๋ก็น้อยเดียวเนาะ ต้องเข้าแถว ต้องหยัง โอ้ อึดอัด ไปสุมกั๋นอยู่หั้นน่ะ ทีประตู๋วัดเปิดอ้ากว้าง ตึงประตู๋หน้าประตู๋หลัง ว่า เปิดตลอด เนี่ย นั่งรถเข้าไปก็ได้ ก็หาคนเข้ายาก กึ๊ดไปกึ๊ดมาก็เป๋นตี้น้อยใจ๋เหมือนกั๋นแต๊ ศรัทธาญาติโยม อุตส่าห์ทำบุญตอดผ้าป่ากฐิน แป๋งประตู๋ แป๋งศาลา แป๋งวิหาร โอ้ งามดีเนาะ เปื้อจะต้อนฮับผู้ใจ๋บุญหื้อหลั่งไหลกั๋นมาทั่วสารทิศ สุดท้ายก็ก๋ายเป๋นหยัง เป๋นตี้อยู่ของนกก๋อแก๋เหีย ยะ บ่แป๊เต้าฮอดจะเผี้ยว โอ้ ดี วัดแต่ละวัดเปิ้นสร้างขึ้นมาในตี้ของตั๋วเก่า บ่ได้ไปเจ้าตึกเจ้าอะหยังเหมือนตางต่างประเทศนะ ต่างประเทศนี่ เปิ้นจะแป๋งวัดนี่ เปิ้นต้องไปเซาะตี้เจ้าตี้นะ อย่างบ้านเฮานี่ โอ้ ตี้วัดมีตี้เป๋นของวัดเนี่ย ถ้าวัดต่างประเทศนี่ต้องไปเจ้าเอา ศรัทธาญาติโยมต้านตังหลาย เอ้า ก็บางทีก็จะ วัดตี้ญาติโยมเขาหลั่งไหลไปก็ ไปเปื้อจุดประสงค์หลายด้านน่ะ ญาติโยมตังหลาย นะ บางท่านบางคนก็จุดประสงค์ก็ไปเปื้อจะขอปอนเนาะ ไปไหว้ไปสา เปื้อความสบายใจ๋ บางคนบ่ได้ไปขอปอนอย่างเดียว ขอโจคเหียมะ เป๋นก๋านไหว้วานอ้อนวอนไป อันนั้นก็แล้วแต่นะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ทีนี้เฮาควรจะเอาปัญหาตั๋วนี้มาพิจารณากั๋นนะ เฮาเยียะใดจะพยายามจักจวนคนหื้อเข้าวัดเข้าวา บางทีก็จะเซาะหากะ เซาะหาวิธีก๋านนโยบาย เพราะว่าคนเข้าวัดแล้ว ก็จะต้องได้ธรรมะ ได้อะหยังไปสักอย่างนึ่ง เถิงวันนี้สิ่งตี้เฮากึ๊ดกั๋น เฮาไปวัด เฮาก็พิจารณาเอา ศรัทธาญาติโยมต้านสาธุชนตังหลาย ก็แล้วแต่บางคนเปิ้นก็เสนอหื้อตางส่วนราชก๋าน หื้อหยุดงานวันพระวันศีล โอ้ บ่เหลือเปิ้นหยุดหื้ออย่างวันมาฆบูชา วิสาขบูชานี่ ก็คนก็ยังบ่ใค่มาวัดเตื้ออะ ศรัทธาญาติโยมต้านตังหลาย มันเป๋นก๋านยากตี้จะหื้อคนเข้ามา บางทีมันก็มีส่วนประกอบหลายอย่างแต๊นะ คนเข้าวัดได้นั้นก็พิจารณาหลายอย่าง นึ่ง อาคารสถานตี้เหมาะสมเรียบร้อย สะอาดสะอ้านนะ บ่ใจ้ว่าสิ่งก่อสร้างนั้นจะมีราคาแปงๆ เสมอไป แต่หมายถึงความระเบียบเรียบร้อย แตนตี้จะป่อยหื้อลานวัดเป๋นสิ่งปฏิกูล ขอโต้ษเน่อ เป๋นมูลของแมวของหมา น่าขยะแขยง บางวัดตึงวันนี้ เปิ้นก็มีคนงานไว้พักตี้วัดหั้นเลย กวาดเผ้ว เศษอาหารก้า อะหยังก้า เยียะ เปิ้นก็มีก๋านดูแลใจ๋ใส่อย่างดีนะ อันนี้สำหรับตางบ้านนอกบ้านนาเฮานี่ก็บ่น่าห่วงเต้าใด เพราะว่าสภาพวัดก็มีต้นไม้มีหยังร่มรื่นอยู่ นักกว่าย่านชุมชน สิ่งแวดล้อมภายในวัดก็เป๋นสัดเป๋นส่วนดี อันนี้หมายถึงเสนาสนะอาคารตี้พักตี้หยัง แล้วก็อันตี้สองก็คือคนของวัด คนของวัดก็คือพระสงฆ์องค์เณรนะ เพราะว่าพระสงฆ์องค์เณรพระนี่เปิ้นเป๋นคนในวัดลอ สำคัญก็คือบ่าเดี่ยวนี้บ่ใค่มีอะ ขะโยมอะ ขะโยมบ่ใค่มี ก๋านงานบางอย่างก็ พระเณรเปิ้นก็มีข้อจ๋ำกัดเนาะ แต่ไปหันบางวัดเปิ้นก็จ๋ำเป๋นต้องลงมือทำเองอะ บางทีเก๊นขม่ำอยู่ปู๊น เณรตัดต้นไม้พ่อง ซ่อมหลังคาพ่อง เยียะ พระเณรบางทีเปิ้นก็มีข้อจ๋ำกัดตรงนี้ ขะโยมบ่มี ศรัทธาญาติโยมต้านสาธุชนตังหลาย เขียมหายากนะ อันต่อมาก็คือก๋านเผยแผ่นี่ก่ะ ตึงวันนี้คนเฮาก็โหยหาเนาะ เรียกร้องฮ้องหา บางทีเฮาไปฟังเตสน์ฟังธรรมก็ ฟังพระเตสน์บ่ฮู้เรื่อง เตสน์ต๋ามคัมภีร์ เป๋นอย่างอี้ก็มีเหมือนกั๋นนะ บางทีผู้ตี้ไปเตสน์ ผู้ตี้แสดงธรรมก็ไปเล็งจุดผู้ฟังสูงเกินไปก็มี เกิดว่าผู้ฟังเข้าใจ๋ แต่ความจริงแล้วบ่เข้าใจ๋ บางทีก็เข้าใจ๋พ่อง บ่เข้าใจ๋พ่อง ซาบซึ้งพ่อง บ่ซาบซึ้งพ่อง ไว้เหีย หื้อเป๋นพิธีเต้าอั้นน่ะ ภาษาธรรม ภาษาจาวบ้าน ภาษาวัด ก็บ่เข้าใจ๋กั๋น แม้แต่อู้กำไทยเหมือนกั๋น แต่รสชาติก็ต่างกั๋น เฮาสังเกตผ่อเวลาไปเตสน์ไปหยังนะ ศรัทธาญาติโยม บางทีคนฟัง 100 คนนี่เนาะ คนตี้จะตั้งใจ๋ฟังแต๊ๆ นี่นะ มีประมาณ 20 คนเต้าอั้นน่ะ งานศพงานหยัง งานหยังก็จ้างเต๊อะ คนตี้ปักใจ๋ตั้งใจ๋ฟังแต๊ๆ นี่นะ 100 นะ มีประมาณ 20 ส่วนมากก็ไปเปื้อหยัง บางทีพระเตสน์ก็เตสน์แข่งตวยพระเหีย ปู๊น ไปเงียบต๋อนจะเอาปอนปู๊น นี่ ก็แปลกเหมือนกั๋นนะ เวลาหื้อธรรมะนี่บ่ฟังอะ เวลาเตสน์ไป 40 นาทีก้า ชั่วโมงก้า บ่ฟังธรรมะ แต่เวลาเอาปอนเน่ออะ โอ้ ดักปิ้ง ทั้งๆ ตี้ปอนหมู่นั้นน่ะเป๋นบาลีหมดอะ ยะถาสัพพีอะ อายุวัฑฒโก อายัญจะโขอะ แต่เวลาเปิ้นเตสน์เปิ้นบอกธรรมะนี่ แป๋แล้วอู้แล้วง่ายๆ เฮาก็บ่ใค่ฟังกั๋นเนี่ย ศรัทธาญาติโยมต้านตังหลาย เฮาก็จะต้องมาพิจารณา หมู่เฮาจาวพุทธเหมือนเดียวกั๋นเนี่ย ธรรมะเหียกำดีกา คือข่มใจ๋หยุดใจ๋ไว้นะ ขณะตี้พระเปิ้นเตสน์ เฮาข่มใจ๋ไว้ก่อน ใผมาถามหั้นถามนี่ เฮาก็บ่อู้กับเขาเตื้อ ขอบุหรี่เบ้าอะ เออ ฟังตุ๊เจ้าก่อน ขอเมี่ยงอมอะ ปังตุ๊ก่อนกา อันนี้ก็บึดก็จะลู่เอาข้าวต้มมาแล้ว หมู่จะกิ๋นก็จะกิ๋นแล้ว อย่า โอ้ ลุงลัง มันขัดแย้งกั๋น อ้าว เวลาฟังก็ฟังแต๊ๆ บางทีก็ หมู่บรรดาตี้มาเมื่อลูนนี่ก็นักแก่เหมือนกั๋น พระเปิ้นเตสน์ไปได้เกิ่งสอง ไปจัดเมินแล้ว เอาเข้ามาเมื่อลูน มาเตวง เจ้าภาพก็ลุกลี้ลุกลน สดออกไปต้อนฮับเหีย ผู้หลักผู้ใหญ่มา อี่แหมะ เปิ้นหื้อหนิมลูก แล้วคนตี้เปิ้นฮู้แต๊นี่เปิ้นบ่เข้าเตื้อหรอก เวลาพระเตสน์ เปิ้นบ่เข้ามาเตื้อ เปิ้นจะอยู่ตังนอกก่อน เวลาเปิ้นเตสน์ เปิ้นเคารพธรรมนะ มาเตื้อปู๊น เปิ้นเตสน์จบแล้วก็เถิงเข้ามา นั่งในรถก่อน แต่บางคนนี่บ่ฮู้อะ ผ่าเหล้ามาเลย เตียวเข้ามาละ ยกมือไหว้แวดไป สวัสดีครับ ผมเบอร์นั่นเบอร์นี่ บ่ฮู้เรื่องหยังอะ ยิ่งหน้านี้ซ้ำฮ้าย ถ้ามาแนวนี้เนี่ย อาตมาก็จะยังเตสน์ เอาไปไหว้กั๋นเหียก่อนปะ มีเหมือนกั๋นโด เอาไหว้กั๋นเหียก่อน แล้วก็มาฟังตุ๊เจ้า บางทีเล็กๆ น้อยๆ ญาติโยมต้านตังหลาย นี่เจ้าภาพ ก่ำลังตั้งใจ๋ฟังธรรมดีๆ บ่ากองมาละ เอาละ กุลีกุจอ ลุกไปละ ลุกลี้ลุกลนนะ บ่ใค่ม่วนละ เอาละ กำนันยึกยักยึกยักละ เซาะเก้าอี้วะ อะหยังวะ ถ้าคนเปิ้นฮู้นี่เปิ้นจะ พระเปิ้นเตสน์เปิ้นสวดอยู่ลู่ เฮาก็นั่งอยู่ตังนอกก่อน รอจังหวะ กำนั้นถ้าพระเปิ้นเตสน์เปิ้นหยังแล้วก็จะเอาละ จะอู้จะหยังจะไหว้ไปแผวห้องครัว มันก็บ่มีใผว่า จะเตื้อก็ไปเดือดกั๋นห้องครัวปู๊น ยึกยักยึกยัก อย่า แล้วเฮาจะไปเอาธรรมะอะหยัง ก็มอกเอาพระไปประกอบ เป๋นตั๋วประกอบ เอาเป๋นเพียงศาสนพิธีเต้าอั้น บ่ได้ฟังสาระอะหยังเป๋นแต๊เป๋นว่าสักกำ นะ พัฒนากั๋นขึ้นมาเหียน้อยเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละ พอเวลาแล้วก็ปอดีแล้วนี่ 4 โมงเกิ่งป๋ายแหม 3 นาที ก็ประชาสัมพันธ์เน่อ ศรัทธาญาติโยมเหียสักเล็กน้อย ประชาสัมพันธ์วันตี้ 18 18 วันพูกวันฮือนี่นา ญาติโยมตังบ้านโฮ่งเวียงหนองล่องจ๋อมต๊องดอยหล่อ ก็ว่าญาติโยมอยู่ตังในฮั้วในเวียงบ่ได้ไปไหนอี้เนาะ ก็วันตี้ 18 ก็เจิญจวนมาวางศิลาฤกษ์ร่วมงานสร้างเจดีย์กับวิหารวัดมงคลวารี วันตี้ 18 วันพูกวันฮือนี่เน่อ เจิญจวนญาติโยม วัดมงคลวารีนี่อยู่อำเภอจ๋อมตอง ตำบลข่วงเปา อำเภอจ๋อมตอง วันตี้ 18 พฤศจิกายน แล้วก็วันตี้ 26 ต๋ามตี้โยมถามตะกี้ แม่อุ๊ยอยู่ไหนบ่ฮู้นะ เปิ้นโทรมาตะกี้ ตี้ไหน ในเวียงกา หนองหอยกา ตี้ไหนบ่ฮู้นะ ลืมไปหั้นแล้วก้อย อ้าว วันตี้ 26 นี่เน่อ ตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็ทีมงานของ 104.5 นี่เปิ้นก็จะร่วมเดินทางไปถ่ายทอดสด ไปถ่ายทอดสดหื้อญาติโยมคนตี้บ่ได้ไปก็เหมือนจะได้ไปเนาะ ติดต๋ามเอาเน่อ ติดต๋ามไปไหว้ตี้ ไปไหว้วะ ไปอ่านข้อความแม่จงดี ปะ ติดต๋ามไปไหว้ ติดต๋ามไปถ่ายทอดเสียงหื้อตี้วัดดอนจั่นนะ วันตี้ 26 พฤศจิกายน ตี้วัดดอนจั่น ก็ขอเจิญจวนศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ก็ขอบคุณทีมงานของ 104.5 ไว้ล่วงหน้า วันตี้ 26 นี่นะ ก็กำหนดก๋านก็จะว่าหื้อฟังเหียก่อนเนาะ วันตี้ 26 นี่ ตั้งแต่ 8 โมง 8 โมงเถิงเตี้ยงเกิ่งนี่ก็ ญาติโยมจะเอาผ้าแพไปผูกก็เผิกมาไงเกิ่งวันเลย ไปติดค่ำก็เกียมไปคนเดียวกา จะไปปู๋จาปู๊นก็ต๋ามใจ๋ เอาไปคนเดียวก็ต๋ามใจ๋ เอาค่ำไปติด ยอดฉัตรมีตึง 17 ชุด 17 ยอดก่อน บริวารมี 16 แล้วก็ยอดฉัตร ยอดเอกนั้นมีนึ่ง เป๋น 17 ไปผูกผ้าแพกั๋นช่วงมางาย มาต๋อน 11 โมงก็ถวายเพลเสร็จแล้ว ญาติโยมก็รับประทานอาหาร กิ๋นข้าวกิ๋นน้ำกั๋นเนาะ แล้วก็เวลาบ่ายโมงเกิ่งนี่ก็เปิ้นก็จะแห่ มีขบวนแห่ยอดฉัตร เก๊าหนทีว่าจะเอาใส่รถ โอ้ บ่เอาใส่รถ หามถ้าจะม่วนกว่า คนหามนะ ใส่รถมันเติก คนเฒ่าก็เหม็นน้ำมันรถตวย วันพูกนี้จะไปยื้อผ่อเขากั๋น เดี๋ยวนี้เขาแป๋งปะลำผามเปียง แป๋งปะลำละ แล้ววันพูกจะไปบอกหื้อเขาแป๋งอย่างเฮาหามครัวตานนะ อย่างเฮาหามครัวตานนี่ หามเอายอดฉัตรนี่เนาะ หามกั๋นแห่กั๋นเอา แห่แหนแตนแต๊ เสร็จเรียบร้อยแห่แล้วก็พระสงฆ์เปิ้นก็จะเจริญพุทธมนต์เสียหน้อยนึ่ง จบแล้วก็เจิมยอดฉัตรเนาะ ผูกผ้าแพเฉพาะเจ้าภาพ เสร็จเรียบร้อยก็ยกยอดฉัตรประดิษฐานเหนือยอดเจดีย์ ตี้วัดดอนจั่น เวียงกะหลง เวียงป่าเป้า เจียงฮาย หลังจากยกยอดฉัตรเสร็จแล้วก็กล่าวกำถวายเจดีย์ กล่าวกำถวายยอดฉัตร เฮาต้านตังหลายก็เป๋นเจ้าภาพตวยกั๋นตึงหมดตึงหมู่นี่นะ ทุกท่านทุกคนแหละ บ่ได้ไปก็อยู่ตี้บ้านก็ยกมือ 10 นิ้วเน่อ แม่อุ๊ยเน่อ ป้ออุ๊ย คนเฒ่าคนแก่บางพ่องเปิ้นไปบ่ไหว ไปบ่ได้ก็อยู่ตี้บ้านเอา ได้บุญ ยกฉัตรแล้วก็กล่าวกำถวาย เมื่อแลงนั้นก็ยังจะมีแถม ยกฉัตรแล้วหยังเรียบร้อยหมดก็เกียมสถานตี้ 2-3 ชั่วโมง เมื่อค่ำเมื่อแลงก็สวดมนต์ตัน พุทธาภิเษก สวดเบิกกลข้าวติ๊บ คืนฮุ่งเต๊าแจ้งอะนะ ก็ขอเจิญจวนศรัทธา ใผจะไปนอนก็ได้ บ่ไปนอนก็ไปปิ๊ก บ่เป๋นหยังเนาะ อ้าว ต่อไป ใผมีหยังจะอู้จะตะจะจ๋าก็ขอเจริญปอนโทรเข้ามา 0998366322 อ้าว มีเข้ามา เจริญปอนโทรเข้ามา จะอู้จะจ๋าก็สาธุเข้ามาเลย ใผมีหยังจะอู้จะจ๋า ตี้จะโทรเข้ามา ฮับสายก่อน เจริญปอน เจริญปอน สาเจ้า ฮัลโหล จากตี้ไหน อ๋อ เจียงใหม่เจ้า เจียงใหม่ เจ้า อยู่ วันตี้ 26 จะปาปี้น้องไปเน่อ เจียงใหม่ อำเภอหยัง อำเภอเมืองเจ้า โอ้ อำเภอเมือง เกยไปแล้วกา เจ้า ไปหลายรอบแล้วเนาะ เกยไปแล้วกา เจ้า ไปหลายรอบแล้วเจ้า โอ้ เจิญกา อันนี้ เจ้า อันนี้ ปี้น้องเจียงใหม่ไปเน่อ แล้วส่วนตั๋วไปเจ้า โอ้ สุดท้ายแล้วลูกนี่นะ เจ้า เจ้า ยกฉัตรนี่สุดท้ายแล้ว ไปกิ๋นเนี่ย ขนมครก เดี๋ยวนี้จะ ข้าวจี่ด้วยเจ้า ข้าวจี่ข้าวหลามนะ เจ้า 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 วันพูกจะไปบอกหื้อเขาเกียมไม้ข้าวหลามไว้ก่อน อากาศให้เย็นเนาะเจ้า โอ้ ม่วนดี เจ้า เย็น เจ้า สบาย เจ้า บ่ฮ้อน เจ้า บ่เปืองพัดลมตวย อยู่ฮ่มก็เย็น อยู่แดดก็อุ่นอะ เผื่อวันตี้ 26 นี่นะ หมอกม่วนอะ อยู่ฮ่มก็เย็นดี ต้องเปืองพัดลม กะ แล้วจะตัดไม้ข้าวหลามไปก่อน เจ้าบ้านเขา หลังคาเฮือนละสามบอก 100 หลังคาก็ได้เต้าใดละ 300 บอกละ ข้าวหลาม เอามาเป๋นโรงทานอะ โฮงตานข้าวหลาม เอาไปเผามา สุดฝีมือ ใผจะเอาใส่หยังอะ ใส่ถั่วก้า ใส่งาก้า หยังก็แล้วแต่ แล้วแต่ ก็เผามา เผาข้าวหลามมา อันพูกจะไปบอกหื้อเขา หลังคาเฮือนละสามบอกสี่บอกนี่นะ อ้าว 0998366322 เจริญปอน เจริญปอน นมัสก๋านเจ้า อ๋อ ยายพรกา เจ้า ยายพร ยายพร ว่าจะใดยายพร ฟังชัดเจนดีก่อ ฮะ ชัดเจนดีก่อยายพร เจ้า บดบดมืดมืดก้า สันก๋ำแปง บดบดมืดอะเจ็บ อันบดหนาวก็บดเฮ็ดลมมืดเลย เฮ็ดลมเหมย บดเฮ็ดลมเหมยกา นั่นกะ แก๋งใส่ถั่วปี๋ ใส่ผักเผ็ดแหะเนาะ เจ้า ยินดีเน่อ ยายพร จื้อว่านี่ จื้อว่านี่ อยากอัน เอาคำกลอนตุ๊ลุงยองเนี่ย เออ วันนี้บ่ตันอะ เวลาน้อย น่าจะวันนี้ เอาไว้ เอาไว้ตุ๊ลุงยองปู้นเน่อ ฮะ เอาไว้ตี้ตุ๊ลุงยองหั้นนา เจ้า โอทนา ยายพรนี่เปิ้นอยู่สันก๋ำแปง ร่องวัวแดงวะ เออ ต๋ำข้าวเนื้องาพ่อง ใค่จะดีกะ หึ แป๋งข้าวเนื้องา เนาะ 0998366322 หน้าหนาวนี่ของกิ๋นนักเหมือนกั๋นนา เออ ของกิ๋นเมืองๆ เนี่ย ใผจะอู้จะจ๋าก็โทรเข้ามา แจ้งผลก๋านฮับฟัง สนทนาธรรม ถามปัญหาก็ได้ วันนี้มาแตนตุ๊ลุง ตุ๊ลุงยอง กู้เตื้อก็เป๋นรายก๋านเปิ้นเนาะ วันพูกแถมวันนึ่งนะ วันพูกนี่ เอ๊ะ บ่แน่ใจ๋ จะปิ๊กมาตันก่ำตันบ่ฮู้เน่อ วันพูกก็ตุ๊ลุงก็จะไปตวยนะ ตุ๊ลุงยองก็จะไปตวยวะ ไปแอ่วตวย พูกออกวัดสัก 7 โมง 7 โมงเมื่อเจ๊า เออ 6 โมงก็ไปละนะ เพราะว่า 7 โมงเป๋นต้านพระครูปฏิภาณธรรมทิน จัดรายก๋านชั่วโมงแรก 6 โมงก็เดินทาง เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อ้าว แม่พินกา อ๋อ ตัง กก เจ้า เฮ้อ กก กกนี่นะ บ้านกกกะ เจ้า กก กก บ้านกาดก้อม กาดก้อม เจ้า ก็ลูกงาก็ลำกะ เออ ก็น่ะกะ ข้าวใหม่ก็ออกงา โอ้ เหมาะกะ ข้าวใหม่เอาเกลือใส่เหียน้อย เจ้า ลำดี เฮานึกงาแล้วเฮาใส่กระติกอุ่นไว้นะเนาะ เออ เอาใส่กระติกไว้ ใส่กระติกไว้ล่ะ ใผมาก็แจก ใผมาก็แจก เอาใส่ถุง ใส่ถุงไว้ เจ้า ปั้นนึ่งก็อิ่มละ เออ เจ้า จะบอกหื้อเขาแป๋งกั๋นมา เจ้า เออ ถ้ามีโอกาสได้ไปแอ่วก็บ่ฮู้เน่อ ไปเหียกำกา นะ จวนกั๋นกะ ยังบ่ฮับปากเตื้อ เออ บ่เป๋นหยัง ฮับปากกั๋นเนาะ ได้ ว้าว ไหว้สาเจ้า ไหว้สาเจ้า กะ เอ้า 0998366322 ใผจะอู้จะจ๋าก็ขอเจริญปอน อ้าว ฮับสายแล้ว จากตังใด ต้านพระครูเจ้า ฮะ จากตังใด เพลงตะกี้นี่เข้าท่านะเฮ้ย ต้านพระครูเจ้า เพลงหยังฮะ ชอบใจ๋ดี ชอบใจ๋ ชอบธรรมะธัมโมเหมือนกั๋นน่ะ ใค่ไปเจ้าเปิ้นก็มันมีกู้นะ เออ จวนของนี่เขาก็มีนะ อยู่ตี้ไหน เปิ้นก็มีอะ ต๋ายหมดแล้วเฮ้ย เออ ต้านพระครูเฮ้ย อยู่ตี้ไหน หืม อยู่สันทรายแม่โจ้ อ๋อ สันทรายแม่โจ้ เจ้า ก็ไปเป๋นหยังก็ฟังเปิ้นถ่ายทอดวิทยุนี่เอากะ จะถ่ายทอดออกกะ อ๋อ ก็ถ่ายทอด เจ้า ถ่ายทอดตี้อันฝายหินน่ะกะแม่ เจ้า เออ แล้วถ้าเผื่อมันจะได้ยินต้านพระครู อ๋อ เมื่อคืนน่ะ 3 โมงบ่ได้ยินกำแล้ว ตัดปิ๊ดหมด อันกะ บอกละ อะหยัง อะหยัง มันบ่ใค่ออกเฮ้ย มันยัง ใดบ่ฮู้ มันบ่ใค่เถิงเนี่ย เปิ้นออกกั๋นตึงวันแม่เหย ฮะ เปิ้นออกกั๋นตึงวัน ก็มันมาตางนี้ มีกะ แม่นไหล แม่นไหลบ่จับ แม่นไหลบ่จับนะกะ นะกะ เปิ้นฟังกั๋น เปิ้นโทรหากั๋น อดๆ เอาๆ เหีย เออ โทรกะมือบ่แปบแล้ว บ่าเดี่ยวนี้ หมายเถิง หมายเถิงวันอื่นๆ น่ะกะ บ่แต๊บ่ว่า บ่ใจ้ดับ 104 นี่นะ วันนั้นก็ไปโทรหาตุ๊ลื้อ ปะโถ มือบ่จะเป๋นเกลียว บ่แต๊บ่ว่า บ่ใจ้ดับ เปิ้นคุม เปิ้นดูแลดี มันจะต๋าย โถ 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 สายมันแน่นแท็กอะ ต้านพระครูเจ้า แน่นแท็กอะ โมทนา เจ้า บางทีก็ติดสายอื่นโตยเนาะ เจริญปอน นมัสการเจ้า ต้านพระครู จากตางใด สันทราย สันขยอมเจ้า สันขยอม สันทราย ฟังชัดเจนดีเนาะ โอ้ นี่ชัดเหลือเก่าเลยเนาะ ชัดเจน ชัดแจ๋ว ว่างก็ไปเน่อ วันตี้ 26 นะ 26 อันเถบ่ได้ไปอะ อ๋อ ต้าน บ่เป๋นหยัง พอดีงานวัด 100 วันของต้านพระครูพอดีอะเจ้า อ๋อ เออ แม่นนะ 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 แต่ช่วงนี้ได้จ้วยวัดเปิ้นอะเจ้า เจ้า เป๋นหยัง ฟังอยู่นะเจ้า โอกาสหน้าก็ไป ยินดีเน่อ แต่รอฟังเสียงอยู่ตึงวันเจ้า เออ แต่เจ๊าก็เปิดมา กรรมฐานแล้ว 10 นาที 6 โมง เปิด ต้านออกพอดี ได้ฟังอย่างหน้อย เออ เออ สาธุ เจ้า สาธุ เจ้า นมัสการ อันนี้เจ้า เปิ้นจั่งมาตาน เปิ้นเอาโฮงทานไปเกือบกู้ตี้ ถ้าว่างก็ไป ก็ปุ้น ถ้าบ่ได้ไป 26 พฤศจิกาก็มา 11 กะ 11 ธันวานี่นะ สวดอิติปิโส 108 ถ้าบ่ได้มา ถ้าบ่ได้มาเมื่อค่ำเมื่อแลงก็มาเมื่อวัน เพราะว่าจะยกฉัตร ยกฉัตรศาลากั๋นประเรียนนี่ ฉันเพลแล้ว มาไงเฮาก็มา มาร่วมบุญร่วมกุศล พบปะกั๋น อู้จ๋ากั๋นเนาะ วันตี้ 11 ธันวาปู้นก่อน ตี้วัดปากตางเจริญ อ้าว ไหว้สาเจ้า อ้าว แม่จรูน เจ้า แล้วอันกะเดียวจะหื้อหลานโอนไปเนาะเจ้า เออ ร่วมทำบุญตวย อ๋อ ได้ เอา บ่ได้ โอกาสหน้า บ่ได้ไปอะเจ้า บ่เป๋นหยังเนาะ เนาะ ไว้โอกาสหน้าก็ไปเนาะเจ้า ได้กะ ได้จะโอนไปเจ้า สาธุ สาธุ สาธุเจ้า อยู่ดีมีสุข สายต่อไป ใผจะอู้จะจ๋าก็แถม 10 นาที แถม 10 นาทีเน่อ ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามา 099 836 6322 099 836 6322 ก็บ่ได้บอกเบอร์เนาะ แสดงว่าญาติโยมเขาจ๋ำเบอร์โทรได้ ก็สามสี่ห้าสายก็บอกเบอร์เหียเตื้อนึ่ง โอ้ บ่แน่นหนาเหมือนตุ๊ลุงยองเน่อ บ่เหมือนเจ้าของเดิมเปิ้นนะ อันนี้มาแตนเปิ้นเนาะ เจริญปอน ไหว้สาเจ้าต้านพระครู จากตางใด ต้านกับเตาชัยปราการเจ้า อ๋อ ชัยปราการ เจ้า ฟังชัดเจนดีกา เจ้า ชัดเจนดี หลายวันแล้วบ่ได้ยินแต๊ โอ้ งานนอกเนาะ แต่เจ๊าก็มาน่ะ มันดับ ได้ยินกำเดียวก็ดับไปฮะ แต่เจ๊าก็มา ดับ มาเจ๊าน่ะ เจ้า เจ๊าก็ออกเหรอ ออกได้ยินกำเดียวอะ เสียงดับ เออ จังใดดับ ดับ ดับอย่างใด ดับกี่โมง ตี 3 เออ อั้นกะ เจ้า ออกตี 3 แล้วก็ตี 5 ยังบ่ได้ยินสักกำกะ บ่ได้ยิน เออ เขาเปิ้นยังโทรหาอาตมาอยู่แต่เจ๊าน่ะ บ่ได้ยิน เออ ได้ยินกำเดียว แม่นหลับละกา อ๋อ บ่หลับ บ่หลับ หลับบ่ได้ ตี 3 มันตึง เดี๋ยวต้องฟังคนอื่นผ่อ เดี๋ยวต้องฟังคนอื่นแหมกำเนาะ เจ้า เจ้า จะเตื้อกับวิทยุเฮา บางทีมันเคลื่อนไปเองน่ะ 099 836 6322 เจริญปอน ไหว้สาเจ้า ตะกี้อัน แม่ตี้แม่โจ้เปิ้นว่าสถานีเสีย วิทยุเปิ้นเสียก้า เออ นั่นก่ะ มันลำดับลูกเนาะ แม่ฟังคืนฮุ่งตะคืน แม่ฟังอันอะไร ถ้าอันอะไรแม่ก็ฟัง นั่นๆ โทรหาเปิ้นอยู่ นั่นๆ พระครูไพศาลแม่ก็โทรหาเปิ้นอยู่หรอ บ่ดับหรอ ดับลูก วิทยุเปิ้นให้เสีย อาตมาก็ฟังนะก่ะ อาตมาก็ฟัง แม่ฟังคืนฮุ่งเหรอ ต๋อนนั้นแม่โจ้อะ แม่อยู่สันทรายหลวงเพ่อะ 104 บ่แต้มว่าบ่ดับ โอ้ แม่ขึ้นเปิ้นดีนะ ก็อยู่สันทรายเหมือนกั๋น เปิ้นเยียะว่าบ่ได้ยินเนาะ วิทยุบางทีเป๋นต๋าวิทยุเฮาปู๊นก่ะ เจ้า เป๋นต๋าเครื่องรับ แม่บ่จะเปลี่ยนถ่าน เป๋นวิทยุมันบ่ดี แม่เปลี่ยนใหม่นะ บ่ดับหรอก บ่ดี เนี่ย เป๋นต๋าภาครับของเฮาก่ะเนาะ ต๋อนแรกแม่ก็ให้ไปเหมือนกั๋น แล้วว่าอันวัดสังขยองเปิ้นก็มาเปิดอันน่ะ เป๋นหยังเปิ้นทำบุญครบรอบ เจ้า 100 วัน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  ไปเข้าไปเอียเวียงป่าเป้า โอ้ โอกาสหน้าก็ ค่อยไปปู๊น สาธุนะเจ้า ไปงานปอยปู๊นก็ได้ เออ เนาะ สักวันอันหยังก็ ดีกว่า เดียนประธานเจริญนะ ประธานเจริญนี่ 11 ธันวา เออ ตุ๊ลุงยองว่า เออ แม่เคยไปปู๊น เฮาเคยไปมาแล้วลูกนะ ได้ก่ะ บอกแม่นะ อนุโมทนา เปลี่ยนวิทยุเดี๋ยวเถอะ เออ ก็เช็คหลายๆ อย่างเนาะ เช็คตึงถ่าน เช็คตึงเสา ใบขึ้นตวยหาเอา เจ้า โมทนา เจ้า เอา ยินดีต้อนฮับ ก็บางทีก็หลายสาเหตุเนาะ วิทยุเฮาพ่อง ถ่านพ่อง อะหยังหลายๆ อย่างอะ บางทีวิทยุเคลื่อนไปคนเดียวก็มีคลื่นนะ หายไปเอง เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่บุญพิน โยมแม่บุญพิน โรงพยาบาลนั่นนะ แม่บุญพิน บ่ดับเจ้า มีดับนะเนาะ เจ้า เจ้า โอ้ ฟัง เฮาฟังอยู่เนี่ย ม่วนกั๋นเนี่ย เจ้า บ่ดับ บ่ดับ เออ แต่คืนแต่ฟังแต่บ่โทร ฟังเปิ้นโทรเอา แต่เจ้าก็ฟังท่านพระครูอยู่ลูก เนาะ ตี 5 เสียงนั้นมาฟังอยู่ ว่า โอ้ ท่านออกนี่นู่นนี่นะ เออ แต่บ่โทรฟัง ไหลไปน่ะ อันนี้ แต่เดี๋ยวนี้ เสียบไฟท่านว่า หน้าหนาวนี่มันจั่งม้อยหลับนะ โอ้ แม่นเนาะ ตี 3 ตี 4 เนี่ย ลุงจุลุงยองอยู่ ตื่นมานี่ม้อยหลับไปเหียอะ เจ้า แม่นเนาะ สาธุ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ ยินดี สาธุ หน้าหนาวนี่ก็ ปะโถโถ